แล้ว โอเค ถ้าจั่งซั้นผมไปก่อนเด้อครับ ฟึบ โชคดี บ๊ายบาย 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 โอ้ย รวยแล้วเว้ย ได้เพชรมาตั้ง 10 เพชร โอ้ งามเว้ยเพชรนี่ จับมึงดู ปึ๊บ อึ๊บ จึ๊บ เฮ้ย เฮ้ย อุ๊ย เอา กองดินตัวนี้ อี๋ เฮ็ดแสบแท้วะ นี่ ต้องมาเคลียร์ ต้องมาเคลียร์ ผู้ใดวะ อ้อ หวัดดีครับน้า ว่าจั่งใด ลมอีหยังหอบมามื้อนี้ โอ้ คำเว้าคำจาแหม อี๋ ใส่จักบาดซะวะ เออ โอ้ย โอ้ย ตีข้อยเฮ็ดหยังบัดนี้ มีหยังก็ค่อยๆ เว้ากันก็ได้ เข้ามาในบ้านก่อนก็ได้ เฮาตกลงกันไว้ว่าจั่งใด หึ มึงบอกว่ากูเฮ็ดงานให้มึง มึงสิเอาเพชรให้กู แล้วเพชรกูอยู่ไส ขอโทษครับน้า แต่ว่าผมจำเป็นอีหลี แต่ว่าเพชรน่ะบ่มี เอาปลาไปแทนได้บ่นี่ ปลาอีหยังคือตัวน้อยแท้ ปลาซิวครับ สิเอามาเฮ็ดหยัง บ่เอาของแบบนี้ ถ้าจั่งซั้นเอาปลาข่อบ่ครับ เอาไว้ต้มกินแลง กูเป็นหมู่เล่นมึงติ เออ โอ้ย สภาพเบิ่งบ่ได้เลย โอ้ย เจ็บ เออ ไปไสแล้ว มันต้องมีของมีค่าอีหยังล่ะเว้ย ค้นเบิ่งก่อน อึ๊บ โอ้ มีแต่หยากไย่ อันนี้ก็หยากไย่ เฮ้ย บอกมาเพชรอยู่ไสเดี๋ยวนี้ น้า ผมบอกไปแล้วบ้านผมบ่มีเพชรหยังวะ บ่เชื่อ บ่เชื่อ มันต้องมี อึ๊บ จึ๊บ โอ้ย อีหยังวะนี่ เฮ้ย ผู้ใดเข้าบ้านนี่ เอ้า มาแต่ไสนี่ เอ้าน้อง หน้าไปถืกหยังมา ข้อยถืกตีนมาอ้าย อ่ะ หีบสุดท้ายละ หีบนี้ต้องมี ฮึบ เอ้า บ่มี เฮ้ย เอ้า เฮ้ย เพชรอยู่ไสบอกมา บ่มี บ้านนี้บ่มีเพชร อยู่ไส ถ้ามีก็หาเห็นแล้วตั๊ว ยังว่าบ่มี ห่วย บ่มีวะติ บ่มีวะติ แล้วเป็นหยังกูก็ต้องมาเจ็บโตนำเนี่ย โอ๊ย บักน้องเวรเอ้ย อ้าย ความเจ็บปวดมันเป็นศักดิ์ศรีของลูกผู้ชายเว้ยอ้าย ถืกตีนเท่านี้บ่เป็นหยังดอกอ้าย อ้ายอย่าคิดมาก ยิ้ม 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 กินปลาอย่างมีความสุข งับ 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 ดูคลิปจบแล้วฝากกดไลค์ กดแชร์ หรือกด Subscribe ที่ช่อง PT Show Channel ด้วยนะครับ ส่วนใครที่ฟังภาษาอีสานไม่รู้เรื่องนะครับ คลิกที่ปุ่มลูกศรตรงนี้เพื่อรับชมเป็นภาษาไทยนะครับ